트레이더스에서 판매하는 인덱스 에어 매트리스에 대해서 알아보겠습니다. 이 제품의 특징은 부피와 크기가 작고 무게도 가벼우면서 높이가 30cm가 넘기 때문에 겨울에는 냉기가 아예 안 올라옵니다. 거기에다가 펌프가 내장되어 있어서 공기를 넣고 빼는데 정말 편하고요. 가격 또한 저렴한 편이라서 이만한 캠핑 매트리스는 없다고 봐도 될 정도입니다. 이 제품의 단점은 딱 한 가지입니다. 바람 빠짐이 있습니다. 특히 전기장판을 고온으로 뜨겁게 할 경우에는 더욱 심해지기 때문에 전기장판의 온도는 저온으로 사용하시는 것을 추천드립니다. 끝.